นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณรจุ๊ต๋นจุ๊องค์ด้วยความเคารพ เจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชนพุทธบริษัท ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุคลื่น 96.0 เมกะเฮิรตซ์ ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ คลื่น 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดฝายหิน ตลอดจ๋นสถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา คลื่น FM 97.5 เมกะเฮิรตซ์ และวิทยุชุมชนเสียงต๋ามสายหอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับ ถวายความเคารพครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณร และเจริญปอนต้อนฮับ ญาติโยมศรัทธาสาธุชนตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟัง ทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ สถานีมรดกธรรม วัดวังสิงห์คำ ตางทีวีวัดฝายหิน ตาง 104 ธรรมะคลายเครียด และตางหน้าจอเฟซบุ๊กไลฟ์ของ FC ญาติธรรมตี้เข้ามาแล้วได้แชร์เสียงธรรมนี้ไปยังกลุ่มเพื่อนๆ ของท่าน รายการนี้ดำเนินโดยเกล้ากระผม อาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ นำเสียงธรรมะแบบปื๊นเมืองเหนือ ภาษาท้องถิ่น มาเตสน์เตสนา มาอู้มาจ๋า กับญาติโยมศรัทธา ตั้งแต่เวลานี้เป๋นต้นไป ปะกั๋นวันนี้ อากาศอึมครึม ฮ้องฟ้าต้องฝน ตะวาก็ตกลงมาอยู่ ตะคืนก็มีอยู่พ่อง วันนี้ก็ยังอึบครึบอึมครึมอยู่ ก็ดูแลสุขภาพกั๋นเน่อ อากาศมันขึ้นๆ ลงๆ กะเดี๋ยวก็ฮ้อน กะเดี๋ยวก็หนาว กะเดี๋ยวก็ฝน ออกบ้านออกจองก็เตรียมอุปกรณ์ เป๋นร่ม เป๋นจ๊อง เป๋นเสื้อกั๋นฝนไปตวย แล้วก็บ้านใผต้านใดตี้อยู่ต๋ามละแวกเชิงเขา ตี๋นดอย ตี๋นห้วย ใก้แม่น้ำลำคลอง ใก้ห้องน้ำ ก็ระมัดระวัง เพราะว่าช่วงนี้ฟ้าฝนมันมาโวย ถ้าเป๋นแนวมาเร็ว เคร็มเร็ว พุ่ม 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 บางวันก็หนัก ถ้าน้ำไหลบ่ตัน ระบายบ่ตัน ก็ท่วมหั้นขังนี่ อย่างตี้วัดวังสิงห์คำของตุ๊ลุงนี่ก็สวาดไปหลายเตื้อนะ บางเตื้อถ้าน้ำ วันไหนถ้าน้ำระบายบ่ตันนี่ก็มีปัญหา นี่ก็จ้วยกั๋นแก้ไขกั๋นไปเนาะ ตะคืนนี้ก็ได้ไปร่วมงานโครงก๋านธรรมสัญจรของหน่วยอบรมประชาชนทุกตำบลในเขตของอำเภอเมืองเจียงใหม่ ร่วมกับตางรายก๋านรถด่วนขบวนพิเศษ ของคณะสงฆ์จังหวัด ของกลุ่มหนุ่มสาว ของพุทธสมาคม ยุวพุทธิกสมาคม หน่วยงานต่างๆ ในจังหวัดเจียงใหม่ ตี้วัดร่ำเปิงตะโปธาราม ก็ปิ๊กแผววัดแผววาก็ดึกนักแก เพราะแต่คืนนี้หลวงพ่อรองเจ้าคณะภาค มาเป๋นองค์เตสน์เตสนาธรรม อัดเต๋มๆ 1 ชั่วโมงป๋าย กว่าจะทำกิจกรรมอย่างต่างๆ เสร็จก็ปาเข้าไปเกือบจะ 4 ทุ่ม ปิ๊กแผววัดก็ฟ้าฝน รถก็ติด เจ้านี้ก็นึกว่า โอ้ จะได้จัดก่อนี่ ก็ยังมาได้อยู่ ก็อย่างตี้ตุ๊ลุงบอกเนาะ ถ้าตุ๊ลุงบ่เต๋มตี้แต๊ๆ ก็บ่ละญาติโยมศรัทธา บ่ละรายก๋านเผยแผ่ธรรมะหื้อกับญาติโยมตังหลายตวย เอาละเนาะ เวลาก็ล่วงเลยไปบวยนักแก ก็ฟังน้ำฟังธรรมกั๋นเหียก่อน กำเดียวก็ก้อยไปตั๊กตาย ก้อยไปอู้จ๋ากับครูบาอาจ๋ารย์ ตลอดจ๋นญาติโยมศรัทธาทั้งตางเฟซบุ๊กไลฟ์ ทั้งตางบ้านตางจองตวย ต๋ามตี้เฮาได้ปฏิบัติ ต๋ายรายก๋าน 45 นาที ตุ๊ลุงก็จะฮ้างเวลาไว้ เปื้อเป๋นก๋ำลังใจ๋ ญาติโยมก็อุตส่าห์เข้ามาฟัง ตางบ้านก็อุตส่าห์ฟัง ตุ๊ลุงก็อุตส่าห์เตสน์เนาะ ก็เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นในต๋ายรายก๋าน วันนี้ก็มาฟังกั๋นต่อในเรื่องของสุริยคราสกุมาร ตุ๊ลุงได้เตสน์เตสนาวันก่อนมาเถิงผูกตี้ 10 ต๋อนตี้ 1 จบลงไปแล้ว วันนี้ก็ฟังกั๋นต่อในต๋อนตี้ 2 เรื่องราวของสุริยคราส ในต๋อนผูกตี้ 10 ต๋อนตี้ 1 ก็ลำดับลำดามาเถิงปางเมื่อ เจ้าสุริยคราสได้นำปาเอาจันตะรังสี ไปสู่ยังบ้านยังเมืองแล้ว ก็ป้อปู่แม่ย่า หรือว่าป้อพญาหลวง ก็มีก๋านหื้อข้าทาสบริพารร่วมกั๋นต้อนฮับขับสู้ประดับตกแต่ง ต๋ามถนนหนตาง ต๋ามตี้ตี้เปิ้นจะผ่าน ถ้าเป๋นบ้านเฮาก็ต๋ามตี้ขบวนเสด็จจะผ่าน เปิ้นก็จะมีก๋านตกแต่งประดับโดยธงทิวดอกไม้ธูปเตียน อย่างต่างๆ เหล่านี้ ซึ่งต๋อนนี้ก็เข้าไปสู่ยังปราสาทราชมณเฑียรเป๋นตี้เรียบร้อย พญาสุริยคราสก็สั่งหื้อเสนาอำมาตย์ได้ปลูกต้นไม้ต้นตอก สร้างความชุ่มฉ่ำชุ่มเย็น ตลอดจ๋นได้ปรับปรุงปราสาทราชมณเฑียรต่างๆ ก็ดูสวยสดงดงามขึ้น บ่เต้าแต่นั้นก็ขุดคลอง ขุดคือ ขุดคลอง แป๋งคล้ายๆ อย่างพวกเฮาเป๋นป้อมด่านปราการรอบยังพระราชวัง ถ้าเป๋นอย่างเมืองเจียงใหม่เฮานี่ก็มันจะมอกคือเวียงเนาะ หรือว่าคูเมืองรอบนะ เปื้อป้องกั๋นต่างๆ ก็อยู่ด้วยกั๋นด้วยความสุขมา สุขบานหวั่นใจ๋ บ่เต้าแต่นั้นก็หื้อพรหมเสนา ซึ่งเป๋นผู้ตี้แจ้งจบในศาสตรศิลป์ ไสยศาสตร์เวทมนตร์ต่างๆ เอาบ่าหินมาเสกมาเป่า หื้อเป๋นยักษ์เฝ้าตึงสี่ประตู๋เมือง หยี่เขี้ยวเก้าเง่า กุมภัณฑ์ กำเมืองเฮาว่ากุมภัณฑ์ กำไพว่าเฮายักษ์ ก็อยู่เฝ้ากั๋นไป แล้วก็ยังเฉลิมฉลองกั๋นจ๋นเป๋นตี้ละเมาเอาใจ๋ ย้อนกล่าวเถิงเมืองเก่าของจันตะเตวี ซึ่งป้อกับแม่ก็อยู่หอใจ๋ยังบ่ฮู้ว่าจันตะเตวีเนี่ย เปิ้นยกปราสาทไปอยู่ปู๊นละเมืองของพญาสุริยคราสปู๊นแล้ว ก็ว่า เอ๊ะ ลูกจันตะรังสียังบ่มาไหว้มาสา ปกติจะเข้ามาไหว้มากราบ มาเข้าเฝ้า ก็ได้หลายมื้อหลายวันยังเงียบปิ้งบ่หัน ก็แม่ของจันตะรังสี ก็เลยใจ๊เสนาอำมาตย์เนี่ย ต้านเจ้าตังหลายลองไปดูลูกข้าลอ บ่หือบ่อื้อกั๋นบ่หันมาหลายวันแล้วนี่ เป๋นจาใดบ่ฮู้ เสนาอำมาตย์ก็ปากั๋นไป โอ้ พอไปเถิงตี้ปราสาทหลังเดิมหลังเก่า ก็ดับปิ้ง เงียบปิ้ง ปากั๋นงัดกั๋นง้างเข้าไปผ่อในประตู๋ในห้อง ในปราสาทตี้นางเกยอยู่ โป๊ดโต้ วอก เต้นเยียะเยียะหยับหยับ หอกหกคักคัก จะทำร้าย ต่างก็ตกใจ๋ โอ้ มันเป๋นอะหยังนี่ วอกลุกตี้ไหนมาอยู่นี่ปะล้ำปะเหลือ แล้วก็แม่นางไปตี้ไหน ตกใจ๋ก็ปากั๋นปิ๊กไปบอกไปนำเรียนหื้อแม่ของจันตะรังสี ตลอดจ๋นตางไปตางของอุปราช สังคตะอุปราชได้ฮู้ ก็ยังบ่หนำใจ๋เตื้อ ว่ามันเป๋นแต๊วะ เลยปาเอาเสนา เอาบริวาร ผู้ตี้มีก๋ำลังวังชา 33 คน ปากั๋นไป ไปผ่อลอ มันจะเหมือนตี้สูเจ้าเขามารายงานแต๊ก่อ พอไปเถิงยังตี้อยู่ของจันตะรังสี ก็เอามือก๊อกก๊อกก๊อกประตู๋อะ ก็บ่เปิด ก็ผลักประตู๋ ยู้ประตู๋ออกไป เหมือนดังตี้เขาบอกแต๊ มีก้าวอก โป๊ดโต้ หยับหยับเงียบเงียบ เต้นเข้ามาใส่ยังอุปราช เต้นเข้าใส่สังคตะอุปราช จะขบจะหยัง ตลอดจ๋นหมู่เสนา โป๊ดโต้ ก็ปากั๋นนะ ตกเข้าป่ากั๋นนั้น หล่นคนตี้คนตาง วอกก็ไล่ วอกกับลิง มันโวยเนาะ โดดเข้าใส่ขบหัวพ่อง ขบบ่าพ่อง ขบกู้ตี้กู้ตาง ตันตี้ไหนก็ขบหั้นน่ะ เขาก็เอามีดฟันพ่อง เอามีดตั้งพ่อง วอกตังหลายเหล่านี้ก็ซ้ำแข็งแกร่งขึ้นกว่าเก่า ฟันบ่เข้า ตี๋ก็บ่ต๋าย ต๋ายบ่ปอ ซ้ำวอกมันนี่ซ้ำโผดกว่าเก่า ฮ้องโขกโขกคักคัก จะเข้ามาหา อุปราชก็ใจ๊ตึงเวทมนต์คาถา สังคตาอุปราชก็เปียวอกได้ก็ก๋ำโจ้งก๋ำขว้าง ก๋ำโยนไป ซ้ำเอาขว้างไปก็ซ้ำปิ๊กเข้ามาแหม ซ้ำมีก๋ำลังนักกว่าเก่าแหม โอ้ จะเยียะจาใดกำนี้ ก็ปากั๋นถอยล่าปิ๊ก แล้วก็ไปหาวิธีก๋านทำไม จากนั้นสังคตาอุปราชก็มาคิดพิจารณา เซาะหมอ หมอตี้มายาลอ ประกาศหาหมอมายา ใผตี้ยาคนตี้เป๋นวอกเป๋นก้างหื้อมันหายเป๋นคนได้ ไปประกาศหัวบ้านหางบ้าน หัวเมืองต๊ายเมือง ก็บ่มีใผตี้จะฮับอาสาได้ จะยาได้ หมอคนใดก็ยาบ่ได้ แต่ว่ายังมีป้อจายแหมคนนึ่ง เป๋นบ่าวอยู่ ฮับอาสามา ฮับอาสามาว่าจะมายา แล้วก็ถามอุปราชว่า ถ้าเฮายาได้น่ะ ต้านจะเอาหยังหื้อเฮา อุปราชก็บอก โอ้ บ่ถ้าอู้ เรื่องอื่นๆ น่ะจะเอาหยัง ถ้ายาได้หายหื้อมันเป๋นอย่างเก่าอย่างเดิมได้น่ะ ปะเลอะ จะเอาหยัง เดี๋ยวจัดให้ เหรอ เรื่องราวจะเป๋นจาใด ก็เจิญทุกท่านติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องสุริยคราสกุมาร ผูกตี้ 10 ต๋อนตี้ 2 ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมถ้าดาฟังยังรสธรรมเตสนา สุริยคราสกุมาร ลำดับก๋านมาเถิงยังผูกตี้ 10 ต๋อนตี้ 2 แล้วเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เฮาถ่อมถ้าดาฟัง ต่อไปไปหน้านี้แลนา เมื่อนั้นสังฆตาอุปราช ก็หื้ออำมาตย์และเสนา เอาปืนยาและหมอกหนาดเข้ามาปาดตั้งยิงไป ยิงเต้าใดก็บ่แป๊วอก ปืนหากยิงออกวอกป๊อยบ่ต๋าย สามิตรหลายเหลือเก่านักแต๊เล่า เต๋มเมืองมันนั้นเนือง วิดวิ่งเต้นแอ่วละเล่นเตะครัว บ่ห่อนกลัวใผสักผู้ แอ่วเล่นอยู่ต๋ามหอเฮือนก็มีหั้นแลนา ตาโต ปะลัง ถัดแต่นั้นไปไปหน้า นับได้ว่า 7 ปี๋ ยังมีจายผู้นึ่งองอาจจบศิลปศาสตร์จากเมืองตักกศิลา จื้อสุวรรณาว่าอั้น มันก็สอดดั้นเตียวไปตังตี้ใก้และตี้ไกล มันก็ได้ยินมา ว่าลูกพญาปาราณสีทรงสมดีสะอาด กับนางน้อยนาฏหมู่กัญญา กลับกายาเป๋นวอกเล่นเยาะหยอกอยู่ในเมือง มันยินเคืองใจ๋ใคร่แจ้ง หื้อเสียงแห่งสังกา จึงไปสู่ปาราเมืองใหญ่ ลำดับไขว้คืนวัน กันตั๋วมันไปฮอดตี้ห้องยอดปารา ก็เข้าไปหาอุปราช แล้วยกมือยอว่าทูลสา ว่าข้าแด่มหาราชเจ้า ดังกำเล่ามีไป ว่านางสีใสแว่นฟ้า กลับเพศหน้าเป๋นวอกดงริง แม่นว่ามีเป๋นดังว่า เตี้ยงเป๋นผีป่าดงไพร ด้วยมนต์ใจ๋ลำยิ่ง หมู่เขาจึงตะแลงมา จักเอาปืนยาหมอกนาดดาบฟันฟาด หากบ่ต๋ายซ้ำมีหลายกว่าเก่า เว้นแต่เป่ามนต์ยา เอาคาถาเข้าแก้ จึงจักแป๊ผีดงหนา ว่าอั้น เมื่อนั้นสังคตะหน่อเต๊า ได้ยินกำกล่าวยินถูกใจ๋ จึงจักไขต้านเล่าว่า ดูราจายหนุ่มเนาและราม เจ้าจุ่งจ๋ำลองแก้ ผีแม่นแต๊จักหายแลนา ว่าอั้นแล้วก็เอาดาบดำแก้วกว้างศอกยาววา เรียกเอาเสนาแคว่นใจ๋ นับว่าได้ 33 คน นำใจ๋ลามต๋นน้อยหน่อ ไปเล็งผ่อยังวอกตังหลาย หันวอกผันผายสะสู่หก เต้นอยู่ไปมา สุวรรณาหันแล้ว บ่กลาดแล้วสงสัย จึงเป่ามนต์ใจ๋จวดใส่ ผีอยู่บ่ได้กลัวต๋าย สรส่ายหนีกว่าแล่นเข้าป่าดงนา ละกายาเป๋นต้อนไม้ก๋องพับไขว้ดั่งดุ้นหลัวก็มีหั้นแลนา เมื่อนั้น อุปสังขตาอุปราชตังอำมาตย์โยธา ก็เหลือกต๋าอ้าปาก เขากึ๊ดหลากเหลือใจ๋ ว่าใผคนใดใจ๋กล้ามากระตำน้องข้าหื้อเป๋นดุ้นหลัวนี้จา อันว่าสุวรรณาก็ใค่กล่าวแก่หน่อเต๊าราจาว่า อันนี้นาหากเป๋นต้อนไม้เปิ้นเอามาเปลี่ยนนางนาฏไท้นำไป คนเฮาในโลกไตจักก๋ายเป๋นไม้บ่ห่อนจักมี อันว่าชมชะลีสะหลียิ่งย้อยกับนาง 500 หมู่กัญญา เปิ้นเอาไม้มาเปลี่ยนไว้ แล้วเอานางนาฏไท้หนีไปแลนา เมื่อนั้นสังขตาอุปราชก็เมือไหว้พระบาทปิตา ไขขีญาเล่าเก๊าหื้อพญาเจ้าฮู้จุอัน อันว่าเจ้าจอมทันยศใหญ่ก็ตกใส่รางวัลเงินคำปันเดือแลยื่นหื้อแก่สุวรรณา ตังวัตถาเสื้อผ้า ตังจ๊างม้าหมู่งัวควาย ข้ายิ่งจายน้อยใหญ่อยู่จ้วยใจ๊กระตำก๋าน แล้วตั้งหื้อเป๋นเสนาหารผู้ใหญ่อยู่จิ่มไกลอุปราชาก็มีหั้นแลนา เมื่อนั้นสังขตาหาดเฮาอันเป๋นลูกเต้าผาบปาลา ก็หื้อเสนาและอำมาตย์มาสู่ห้องราชลงกั๋น แล้วไขปันแต่เก๊าหื้อฮู้เงื่อนเก๊าจุประก๋าน ซ้ำถามเสนาหารมวลหมู่ว่าเฮาจักดักอยู่บ่ไปหายังสายต๋าน้องไท้อันเปื้อนเอาไม้มาเปลี่ยนปาไป หรือเฮาจักจัดคนในเป๋นหมู่ออกไปสู่เซาะหานั้นจา ว่าอั้น เมื่อนั้นเสนาตังหลาย ยอมือผายใส่เกลาไหว้หน่อเจ้าราจาว่าควรหื้อเสนาเป๋นหมู่ออกไปสู่ตวยหา ต๋ามปัดลาน้อยใหญ่หื้อพับไขว้จุมปู แม่นมีประตู๋รอดตี๋นฟ้าได้ก็หื้อไล่ไปปาน แม่นบ่หันเมืองใต้ก็หื้อเซาะไซ้ไปเมืองเหนือ วันตกเมือวันออกตุ๊กข้างขอกปุรี เตี้ยงบ่หนีป๊นได้เอานางนาฏไท้ปิ๊กปอกคืนมา แล้วเขาก็จัดเสนาบ่จ๊าเป๋นหมู่สี่หมู่ห้าหลวงหลาย เอาก๋านผายเซาะสอดหาแก้วยอดนางเมืองก็มีหั้นแลนา ยังมีเสนาผู้นึ่งใส่เอากั๋นไต่เตียวหา ต๋ามปาลาน้อยใหญ่นับบ่ได้หลายวัน จึงจักผันไปรอดยังเมืองยอดแสงคำ เขากระตำเป๋นป้อก๊าแอ่วเซาะล่าขายครัว หันคนหนัวเอิ้นตอกแอ่วเซาะผ่อ ลอดถามเถิงนางงามเลิศแล้ว คือนางแก้วจันทรังสีก็มีหั้นแลนา ยามนั้นอันว่าเจ้าสุริยคราสก็ปาเอาอำมาตย์เสนาหารเป๋นปริวารมวลหมู่ออกไปสู่สวนอุทยาน สององค์ขานขึ้นขี่จ๊างตั๋วเอกอังขาวใส นั่งอยู่ในปวงแก้วงามผ่องแผ้วต่อต๋า ข่ายคำขาห้อยย้อย มุกมาดซอยใสแสง สองจอมแป้งตังกู้ หากนั่งอยู่เคียงกั๋น ดังขุนสวรรค์เจ้าฟ้ากับนางนราสุจาดา ฝูงเสนาไปก่อนหน้า หมู่ไพร่ฟ้ากวาดต๋ามหลัง ขาวเขียวปังใหญ่หยาดเต๋มห้องราชมัคคา อันว่าเสนาแควนใจ๊แห่งเมืองใหญ่ปาราณสี เขาหันสองบุญมีเอกอังนั่งหลังจ๊างแป๋งปาน เขาจากั๋นสะสู่ว่าเต๊าตังกู้งามต๋า มีบุญหนายศใหญ่เตี้ยงผาบไตรจุมปู ศัตรูบ่อาจใกล้ คนโลกไตรบ่มีปาน สององค์ขานบุญกว้างได้ก่อสร้างเสมอกั๋น ส่วนนางโสภณหน่อละอา หน่อเนา งามบ่เศร้าจันตะเตวี ลักษณะดีสะอาด ดังวรรณจาติคำแดง นั่งอยู่แฝงผัวขิ้นฆ่าแล้วบิณนาเจียรจา บ่มีโศกาโศกเศร้า สองเจื้องเจ้าเจยบาน หน้าต๋าปานแก้วหล่อแย้ม แล้วผ่องามต๋าสองโสภาตังกู้ รัศมีอยู่เรืองราย ดังเตวดาในฟากฟ้า ไหว้หน้าสู่ปารา อันว่าเสนาแควนใจ๋แห่งเต๊าไท้ปาราณสี เขาก็ยินดีบ่แล้ว เหตุได้หันนางหน่อแก้วจันทรังสีมาเป๋นเตวี เจ้าฟ้าเขาอยู่ท่าหลายวัน 3 เดือนตันจุจอด เขาเสาะสอดไปมา ทั่วปาราแห่งห้อง แอ่วขึ้นล่องตั๋วเวียงใจ๋ เย็นสุขใจ๋บ่แล้ว ดังเมืองแก้วโขงสวรรค์ เขาก็เอากั๋นปอกเต๊า เมือเมืองเก่าปาราณสีวันนั้นแลนา ก๋านเขาไปเถิงแล้วก็ไหว้ต๋นแก้วหน่อแก้วอุปราชา ว่าข้าแด่มหาราชเจ้า อันว่านางหน่อเนาจันทรังสี ไปเป๋นเตวีเอกอังแห่งพระเจ้าจ๊างสุริยคราสราชา ในปาราเมืองใหญ่ มีจื้อไว้ว่าแสงคำ เสนานำหลายแหล่ บ้านเมืองแผ่นักหนา ฝูงโยธาหลายหลาก ไพร่ไตรหากสุขบาน มีปราการสูงใหญ่เป๋นหินไขว้ติดกั๋น ข้าเสิกหันบ่ได้ มียักษ์ใหญ่เฝ้าประตู๋ ศัตรูดูบ่อาจเข้า ตังไพร่เจ้าหากเจยบาน ลูกไม้หวานบ่ได้ ตังดอกไม้หากบานหลาย ตังงัวควายและจ๊างม้า มีเป๋นต๋าถมท้อง ฝูงเข้าของมีเต๋มกาด คนเตียวลาดเต๋มเมือง เสียงนั้นเนืองม่วนเล่น บ่มีเว้นสักวัน เหมือนดั่งเมืองสวรรค์แหล่งหล้าใต้ปื๊นฟ้า บ่มีเหมือนแลนา โสราจา อันว่าพญาสุริยคราสกับนางนาฏจันตะรังสี ขี่หัตถีจ๊างแก้วขาวผ่องแผ้วดั่งห้วยสัง กลิ่นกัณฑังหอมสะใสดั่งกลิ่นไม้จันทน์แดง จ๊างตั๋วแป๋งลำมอกสูง 10 ศอกเป๋นตรา มีสองงาแดงสว่าง ข้าเสิกบ่อ้างราวีแลนา อันว่านางราชเตวีต๋นแม่ตั้งหูแผ่ดาฟัง ได้ยินยังกำเขาเล่า นางหน่อเน่าหายโศกา ยอมือสาสุดศอก จ๋ากำออกว่าดีดี ผีแลมีเป๋นดั่งอั้น สองเจื้องจั๊นหากมีบุญแลนาว่าอั้น เมื่อนั้นสังคตาอุปราชยินไม่มาดโกธากำเอาคอเสนาผู้กล่าวเจ้าหน่อเต้าโขดเหลือหลาย ถมน้ำลายใส่หน้าว่ามึงถ้อยจ๋านักหนา กูเป๋นเอกราชาใต้ฟ้ายศผาบนาปัทวี สูไปหันปุรีเมืองขอก ก็มาบอกว่าเป๋นเมืองหลวง หัวสูกวางกำกึ๊ดถ้อย หันห้วยน้อยก็ว่าหนอง หันผากองก็ว่ากำแปงใหญ่ หันขี้ไก่ก็ว่าเงินคำ สร้างแต่งกำใค่กล่าว กูหน่อเต้าบ่ฟังใผแลนาว่าอั้น ตี้นั้นเสนาหารแควนใจ๊ปากบ่ได้สักกำ แสนตุ๊กข์ปักขำโศกไหม้ ก้มหน้าไห้อยู่ในใจ๋ ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุสุริยคราสกุมาร ผูกถ้วน 10 ตังคนดิบและคนสุขจุผู้ ควรเล่าอู้สู่กั๋นฟัง ผูกนี้ขอปลงยังไว้เต้าอี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ สุริยคราสกุมาร ผูกถ้วนตี้ 10 จบปริปุณณังไป ค้างแหม 11 12 13 14 แหมสี่ผูก ก็เรื่องราวของสุริยคราส หลังจากตี้สุริยคราสได้พร้อมกับพรหมเสนาเป่าวอก พรหมเสนาไปเอาจันตะเตวีมา แล้วก็ในปราสาทเก่าของนางนั้น ก็ได้ปลด ได้เอาไม้มาเป่าเป๋นวอกเป๋นก้าง เฝ้าแตน เมื่อแม่พญาบ่หันลูก ใจ๊เสนาไปเซาะผ่อ ปรากฏว่าไปเปิดประตู๋เข้าไป ปดโธ่ วอกเต้นใส่ล่นคนตี้คนตาง ไปฟ้อง ไปบอกหื้อ แม่ก็ไปบอกหื้อลูกคืออุปราช สังคตาอุปราช ปากั๋นมาผ่อ บางทีบ่เจื้อ มาผ่อ โอ้ ก็เหมือนอย่างเขาไปรายงานแต๊ ซ้ำ เยียะหยังหื้อมันก็บ่ได้วอกหมู่นี้ ยิงก็บ่เข้า ฟันก็บ่ออก ยิงบ่ออก ฟันบ่เข้า ซ้ำหลายขึ้นกว่าเก่า มีก๋ำลังติ๊กๆ เยียะจาใด ก็เลยปกป่าวข่าวสาร หาหมอ หาผู้ตี้จะมาปราบปรามได้ ไปเซาะหาหมอ บ่หื้อว่ามียาก็ขอมายาน้องข้ากำ จากตี้เป๋นวอกหื้อปิ๊กมาเป๋นคน หมอก็บอกว่ามีต๋ำฮาตี้ไหน ยาวอกเป๋นคนนี่ หมดปัญญา นี่ใดก็บ่ได้ จ๋นกระทั่งมีคนหนุ่มคนนึ่ง ผู้บ่าวคนนึ่ง เป๋นผู้ตี้มีวิชาอาคมนี่เต๊อะ มาอาสา แล้วก็ยังถามว่า ถ้าข้าเยียะได้จะเอาหยังหื้อ อุปราชก็บอกว่า บ่เลอะ จะเอาอะหยัง บ่ถ้าอู้ขอมันแล้วก่อน จากนั้นป้อหมอคนนี้ก็ไปผ่อไปกอย ฮู้ว่า โอ้ อันนี้มันบ่ใจ้ธรรมดาหรอก เป๋นของตี้มีเวทมนต์คาถา เปิ้นเสกเปิ้นเป่ามา ก็เลยใจ๊เวทมนต์คาถานั้น เสกเป่า เอาน้ำมนต์พระผายวอก ไม้ตี้ก๋ายเป๋นวอกก็ยูบลงไปก๋ายเป๋นไม้ก๋องโก้ก๋องโกด เข้า มันเป๋นจานี้ได้จาใด อุปราชก็สะดุ้งตกใจ๋ ต๋อนนั้นก็ไล่เอาน้ำพระผายวอกตังหลายก็โดนเวทมนต์คาถาก๋ายเป๋นไม้หมด อุปราชก็มากึ๊ดว่ามันเป๋นใผนี่ เอาน้องเสกน้องข้า ย้อมน้องข้าไปเป๋นไม้ ป้อหมอก็บอกว่า อันนี้บ่ใจ้ บ่ใจ้แม่นาง บ่าเดี่ยวนี้แม่นางเปิ้นเอาไปปู้นแล้ว ผู้ตี้มีเวทมนต์คาถา มีเตจะอิทธิฤทธิ์ เปิ้นมาเสกเป่า เป่าแตนนี่ แต่ตั๋วแม่นางมีนี่ละ เมื่อเป๋นเจ้นนี้ ป้อพญากับอุปราชฮู้ ก็เลยหื้อของรางวัลไป จากนั้นอุปราชก็สั่งหื้อเสนาอำมาตย์ตังหลายเนี่ย ลองปากั๋นเนาะ ไปเซาะหา ไปทั่วละหัวละแหงทั้งสี่มุมเมืองนี่แหละ ตังเหนือตังใต้ วันตกวันออก ทุกสลอกทุกขอกไป ผ่อลอ น้องจะไปอยู่ตี้ไหน แบ่งกั๋นไป เป๋นกลุ่มเป๋นก๊วนไป มีเสนาอำมาตย์แหมกลุ่มนึ่ง ก็แบ่งแยกไปจ๋นกระทั่งไปเถิงยังตี้เมืองแสงคำ ไปเถิงเมืองแสงคำ ก็ไปเซาะสอดแนมผ่อ แล้วก็ไปล่อถามเจ้าบ้านเจ้าเมืองตวย ปรากฏว่าในวันนั้น สุริยคราสกับจันตะเตวี ก็ประทับบนหลังจ๊าง จ๊างเผือกแก้วงางอน ต๋ามด้วยเหล่าข้าทาสเจ้าบริพาร ออกเลียบเมือง จะไปเยี่ยมไปชมไปแอ่วสวนอุทยาน เสนาอำมาตย์หมู่นี้ก็หัน ก็ฮู้ว่า โอ้ อันนี้แม่นางเมืองเฮานี่ ก็แต่ก็ว่าบ่าเยียะหยัง ยังไม่แสดงตั๋ว พอฮู้เรื่องราวต่างๆ จานี้ ก็ปากั๋นปิ๊กไปรายงานยังจันตะอุปราช ไปลา ไปบอกพญาเจ้าเมือง แม่ของจันตะเตวีได้ยิน ดีอกดีใจ๋ โอ้ ลูกกูยังบ่ต๋ายตะลุนี่ ลูกยังมีจีวิตอยู่นี่ ดีใจ๋ ส่วนอุปราชนี่ ปั๊ดโธ่ มันตึงขึ้นบึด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 นะ แทนตี้จะดีใจ๋ เปิ้นมาบอก จะไปก๋ำคอเปิ้น เนี่ย คนพาลจะใดมันก็พาล แทนตี้จะยินดีตี้ขาเปิ้นอุตส่าห์ไปเซาะหาเซาะข่าวหื้อ ไปก๋ำคอเปิ้นไป ปอด่าเปิ้นแหม เดือดนะเปิ้นแหม ความโขดอันนี้ ถ้าโขดขึ้นมันได้มนต์ลืมคิงอะ ลืมตั๋ว โทสะ โลภะ โทสะ โมหะ เนี่ย ตัณหาเฮานี่นะ จะไปเอามาใจ๊ เวลาโขดเนี่ยจะไปว่าหยัง เปิ้นว่าหื้องับปาก อย่างตุ๊ลุงทองว่า ดีอย่างเดียวต๋ำน้ำพริก ส่ำป๊ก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  เอาจนมันเลือกมันแหลวนะ เวลาเฮาโขดเฮาเคียดนี่ อันเนี้ย อย่างอำมาตย์ เสนาอำมาตย์เปิ้นไปเซาะหา ไปเซาะไปหามาหื้อ แทนตี้จะ โอ้ ขอบอกขอบใจ๋ ซ้ำไปด่าเปิ้นแหม แล้วก็ตั๋วเก่าจะเยียะจะใด ก้อยติดต๋ามฟังต่อไปเน่อ ต๋อนนี้ฮู้ละว่าจันตะเตวีไปอยู่ตี้ไหน ไป ไปทำอะหยังจะใด แล้วก็ตังสังคตะอุปราช จะเยียะจะใดต่อไป เมื่อฮู้ว่าบ่าเดี่ยวนี้น้องอยู่ตี้ไหนละ ก้อยติดต๋ามฟังกั๋นในผูกตี้ 11 12 13 14 เนาะ ไปจ๋นจบ ตึงหมดตึงมวล 14 ผูก ก็ต๋อนนี้ก็โป่งวางไว้เต้าอี้ก่อน เวลาก็จะหมดละ ก็ พระธรรมเตสนาเรื่องนี้ได้รับเมตต๋าจากโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ รัตนมหาอุบาสกอุบาสิกา เป๋นเจ้ามูลศรัทธา ปู๋จากั๋นเตสน์กั๋นธรรมเนาะ ในช่วงตลอดพรรษานี้ ได้น้อมถวายปัจจัย กั๋นเตสน์กั๋นธรรม เป๋นก้าอินเทอร์เน็ต เป๋นก้าโทรศัพท์ ก้าเครื่องมือสื่อสารต่างๆ โดยปัจจัย 10,000 บาท ขออนุโมทนากับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ ตวยเนาะ ก่อนตี้จะได้อู้ได้จ๋ากับปี้น้องศรัทธา ก็มีข่าวฝากมาประชาสัมพันธ์เนาะ ในวันตี้ 12 กันยาตี้จะเถิงนี้ เจิญญาติโยมศรัทธาร่วมงานทำบุญหล่อรูปเหมือนหลวงปู่ครูบาหม่อนเจ้าดวงดี วัดต้าจ๋ำปี๋ จื้อเจ้าคุณเปิ้นเนี่ย อาตมาลืม ส่วนมากเฮาก็จะฮ้องหลวงปู่ หลวงปู่ครูบาหม่อนดวงดี วัดต้าจ๋ำปี๋ ซึ่งบัดนี้ลูกศิษย์ลูกหาเปิ้นได้หล่อได้สร้างรูปเหมือนหลวงปู่องค์ใหญ่องค์หลวง เต้าไว้เป๋นตี้ไหว้สาสักการะเนาะ เปิ้นจะมีก๋านหล่อส่วนสุดท้าย ชิ้นสุดท้ายก็คือส่วนสะโพกของหลวงปู่ เจิญไปร่วมกั๋นเนาะ ใผจะไปปู๋จาตอง ใผจะไปปู๋จาแผ่นเงินแผ่นตอง เพื่อหล่อหลอมรูปเหมือนหลวงปู่ ก็ไปได้ตี้วัดต้าจ๋ำปี๋ ตำบลต้งสะโตก อำเภอสันป่าตอง จังหวัดเจียงใหม่เนาะ แหมข่าวนึ่ง ก็เจิญจวนคณะศิษยานุศิษย์ ญาติโยมศรัทธา ในต้านพระครูบาเจ้าเทือง นาถสีโล ครูบาเจ้าบ้านเด่นเนาะ ต๋อนนี้โยมป้อของเปิ้นคือโยมป้ออุ๊ยหม่อนมูล หน่อเรือง อายุ 89 ปี๋ ได้เถิงแก่กรรมลง เปิ้นได้ตั้งศพบำเพ็ญกุศลตี้บ้าน บ้านต้นเผิ้ง ตำบลขัวมุง อำเภอสารภีนี่ บ้านต้นเผิ้งเนาะ ก็จะมีก๋านฌาปนกิจ หรือว่าประชุมเพลิงศพ ในวันตี้ 17 กันยายนตี้จะเถิงนี้ ก็เจิญจวนลูกศิษย์ลูกหาของครูบาเจ้าเทือง ต้านตี้เคารพนับถือในต๋นตั๋วของป้ออุ๊ยหม่อนมูลเนาะ ไปฮ่วม โอ้ เปิ้นนิมนต์พระเจ้าพระสงฆ์ก็หลายเนาะ พระเจ้าพระสงฆ์ประมาณ 100 กว่ารูป ในบารมีธรรมของครูบาเทือง ก็ลูกศิษย์ลูกหาก็หลวงหลาย ก็ปะทะปอปอก็ศพตุ๊เจ้าบางวัดบางต๋นนั่นน่ะ เปิ้นจะได้เผา ได้ยินครูบาว่า เผาป่าจ๊าก็บ่ได้ละ ป่าจ๊ามันกีด ก็เลยต้องเผาตี้ในโรงเรียนนี่กะ นี่ก็เจิญจวนทุกท่านเนาะ ใผจะไปฮ่วมงานประชุมเพลิงศพก็ไปได้ แล้วก็ขอเมตตาหรือว่าอนุเคราะห์เจิญจวนญาติโยมร่วมเป๋นเจ้าภาพเนาะ เจ้าภาพหยังตุ๊ลุง เจ้าภาพงานตุ๊ลุงน่ะ งานทำบุญอายุวัฒนมงคล ก็นับถอยหลังใก้เข้ามาตึงวัน ตึงวัน ตึงวัน ก็เดี๋ยวก็สิ้นเดือนกันยา แล้วก็ตุลา พฤศจิกา ก็ธันวาเนาะ วันตี้ 16 17 เดือนธันวาคม น้อมเอิ้นเจิญจวนทุกท่านเนาะ ก๋านนี้อย่างตี้ตุ๊ลุงได้บอกไป เจิญจวนญาติโยมมาร่วมกั๋นเป๋นเจ้าภาพเนาะ สังฆทานถวายพระเจ้าพระสงฆ์ 100 กว่าชุด แล้วก็ร่วมทำบุญถวายตานกองสมทบกองทุนนิธิวิสิฐศีลาภรณ์ ก็ต้านผู้ใดจะร่วมเป๋นสังฆทานถวายพระสงฆ์ ถ้าจะฮับเป๋นชุด โอ้ ปอมีก๋ำลังจะจ้วยตุ๊ลุงสักชุด ก็ชุดละ 2,500 บาท ตลอดจ๋นโต๊ะเคียงสังฆทานก็ตั๋วละ 1,000 บาท ตลอดจ๋นต้นเงิน ต้นทอง ต้นเพชร เฮาได้จัดกั๋นมากู้ปี๋ ต้นเงินก็ 999 บาท ต้นทองก็ 9,999 บาท ถ้าต้นเพชรก็ต้นละ 100,000 บาท ต้านผู้ใดจะร่วมก็เจิญเนาะ หรือต๋ามก๋ำลังจิตเจตนาศรัทธา แจ้งความจ๋ำนงตั้งแต่เวลานี้เป๋นต้นไปได้เนาะ ก่อนตี้จะไป นี่ก็ขออนุญาตตั๊กตายครูบาอาจ๋ารย์ญาติโยมตังบ้านตังจอง วันนี้ก็มากั๋นหลวงหลาย เจริญปอนคุณโยมสลินทิพย์ บุญเลิศเนาะ เจริญปอน คุณโยมสลินทิพย์ บุญเลิศ คุณโยมชนจันทร์ ซอนคำ แม่อุ๊ยน้องแฮกเกอร์ เจริญปอนโยมแม่นวลสิริ หินเขียว เจริญปอนโยมแม่เลี้ยง ทัศน์พิชา สุสิงห์คำ เจริญปอน คุณโยมปี้หมอมัทนามพันธ์ สาธุอนุโมทนาเนาะ เจริญปอนยายเพลิน เปื้อนเกษตร กราบไหว้สาเจ้า สาธุ เจริญปอน กราบน้อมไหว้สาปารมีธรรมหลวงป้อท่านพระครูสถิตเจติยารักษ์ ท่านเจ้าอาวาสวัดเจดีย์แม่ครัว เจริญปอนโยมแม่ปราณี พยัคฆไคหพล หนองแต้น สันป่าตองเนาะ โยมแม่ว่ากราบไหว้สาท่านพระครู สาธุ เจริญปอนแม่เนาะ เจริญปอนโยมตู่ โยมสุรัตน์ เสาคำ กราบไหว้สาเจ้า เจริญปอนโยมปี้หนานอีสม เตปิน ปี้หนานอีสม เจ็ดสี ไหว้สาในปารมี สาธุเนาะ เจริญปอนโยมวิไล ใจแก้ว สาธุเจ้า โอ้ วันนี้ต้านนายก ป้อกำนันตวย นายกสมศักดิ์ ได้เข้ามาติดต๋ามฮับชม ก็อาตมาก็ติดต๋ามเฟซบุ๊กของเปิ้น แต่ก่อนเปิ้นก็เป๋นอยู่ในดงขมิ้นเหมือนเดียวกั๋น เดี๋ยวเปิ้นออกไปตังนอกไปพัฒนาบ้านเมือง โอ้ อันเป๋นนายกตี้สุดยอดนั่นเนาะ ปี้น้องศรัทธาเฮาตังบ้านป่าตึงกับ เปิ้นเป๋นตำบลหยังก็ลืมไปละหั้น ต้านนายกสมศักดิ์ วงเตี้ยแปง สาธุเนาะ ว่างๆ ก็มาเยี่ยมมาเยียนกั๋นพ่องเนาะ ว.2 ว.8 เนี่ยนะ เจริญปอนโยมปี้วิรงรักษ์ เชิดฟ้อน มีล้านนา เจริญปอนปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ดอยซิวเนาะ เจริญปอนโยมชนจันทร์ ซอนคำ แล้วก็เจริญปอนโยมแม่บ้านคำอ้าย สาธุอนุโมทนาเนาะ ติดต๋ามฮับชมฮับฟังกั๋น ก็วันนี้ได้เตสน์เตสนาหื้อกับญาติโยมตังหลายได้สดับฮับฟังมาก็ปอควรแก่เวลา ตังบ้านตังจองตึงมีใผโทรละ ก็เลยบ่เปิดหน้าไมค์ละ เวลาก็หมดพอดี เปิดหน้าไมค์ก็ไม่มีใครโทร เพราะคนตังบ้านไม่มีใครฟังตุ๊ลุงละ เหลือแต่ตังหน้าจอเนาะ ก็ติดต๋ามฟังกั๋น อู้กั๋นตังหน้าจอก็ปอละ ตังบ้านมีใครอู้ก็แล้วไป เอาละ เวลาหมด หมดเวลา นำรายการจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไปเนาะ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋น จุ๊องค์ จุ๊ผู้จุ๊คนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง